హరే కృష్ణ భక్తులందరికీ ఈరోజు రెండవ అధ్యాయం చూద్దాం. భగవద్గీతలో నిన్న మొదటి అధ్యాయం చూసాము. ఈరోజు రెండవ అధ్యాయము సాంఖ్యయోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ సాంఖ్యయోగము అనేది ద్వితీయ అధ్యాయము. దీన్ని గీతాసారము అని కూడా అంటారు. గీతాసారం అని ఎందుకంటారంటే గీత యొక్క సారాంశం అంతా కూడా ఇందులో క్లుప్తంగా భగవంతుడు చెప్పటం జరిగింది. 18 అధ్యాయాల ఒక సారాంశం. సో అందుకని గీతాసారం అని దీనిని అంటాము. సాంఖ్యయోగము అంటే ఆత్మకు సంబంధించిన యోగము అని అర్థం. సో ఈ ఆత్మజ్ఞానం ఈ ఒక్క సెకండ్ చాప్టర్ లోనే ఉన్నది. మిగిలిన విషయాలు అర్జునుడి యొక్క ప్రశ్నలతో ఇంకా వివరంగా నెక్స్ట్ చాప్టర్స్ లో వివరించడం జరిగింది. కానీ ఆత్మజ్ఞానం మాత్రం ఈ ఒక్క చాప్టర్ లోనే ఉన్నది. సో ఆత్మను గురించిన జ్ఞానాన్ని జాగ్రత్తగా విని అర్థం చేసుకోవచ్చు. ఓకే, సో ఏం చూస్తాం ఇందులో అంటే, మరి నిన్న అర్జునుడు యుద్ధం చేయలేను అని ఒక దయాగుణంతో పాపభీతితో సుఖం అక్కర్లేదు, అందరినీ చంపితే వచ్చే సుఖం అక్కర్లేదనే కారణంతో ఆఖరికి వంశనాశనం జరుగుతుంది అంటూ ఈ అనిశ్చయ స్థితిలో ఉన్నాను అని చెప్పి ఈ 5 కారణాలతో నిన్న అర్జునుడు యుద్ధం చేయలేను అని చెప్పేసి చెప్పటం జరిగింది. ఎవరైనా ఈ 5 కారణాలు మళ్ళీ ఒకసారి చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఇక్కడ ఇంకొకసారి చూపిస్తున్నారు. కంపాషన్ అంటే దీనికి ఆన్సర్స్, ఈ కారణాలన్నిటికీ కూడా కృష్ణుడు క్లుప్తంగా ఇందులో ఆన్సర్స్ చెప్పటం మనం చూస్తాం. 11 నుంచి 30వ శ్లోకం వరకు ఆ జాలి అన్నది చంపను అని అంటాడు కాబట్టి ఆ జాలి అన్న దానికి అసలు నువ్వు ఈ బాడీ కాదు అన్న విషయం చెప్తారు. రెండవది సుఖం లేదు అన్నదానికి 31 నుంచి 37 శ్లోకాల్లో ఏదైనా సరే నీకు రాజ్యం అయినా వస్తుంది, లేదంటే నీకు స్వర్గం అయినా వస్తుంది, కాబట్టి సుఖం అనుకోవద్దు, ఏది జరిగినా పర్వాలేదు అనేటటువంటి మనస్తత్వంతో వెళ్ళు అని చెప్పడం జరుగుతుంది. పాపభీతి అన్నాడు కాబట్టి 33వ శ్లోకంలో 53వ శ్లోకంలో భక్తితో ఒక ధర్మాన్ని స్వధర్మాన్ని నిర్వర్తిస్తే, భక్తితో స్వధర్మాన్ని చేస్తే పాపం లేదు అంటే ఏ పని చేసినా భక్తితో చేసేయొచ్చా చెడు పని కూడా అని అడగటం కాదు. భక్తితో స్వధర్మాన్ని, ప్రతి మనిషికి ఒక స్వధర్మం ఉంటుంది, కరెక్ట్ అయిన ధర్మం. స్వధర్మం అంటే ఏ పని పడితే ఆ పని కాదు, మన డ్యూటీ, మన రెస్పాన్సిబిలిటీ, మన ధర్మం. ఒక గృహస్థుగా, ఒక తల్లిగా, ఒక బిడ్డగా, ఒక సోదరిగా, అలాగే సోదరుడిగా, ఒక తండ్రిగా,
ప్రతి ఒక్కరికి ఒక స్టూడెంట్ గా, ఒక ఉపాధ్యాయుడిగా, ఒక ఉద్యోగిగా ఎవరికి ఉండే ధర్మాలు వాళ్లకు ఉన్నాయి. అది సరి అయినటువంటి మార్గంలో ఉండే పనులు. సో శాస్త్రాలు అవి చేయవచ్చు అని చెప్పినటువంటి పనులు. సో అటువంటి స్వధర్మాన్ని భక్తితో చేస్తే అది పాపం కాదు. ఉదాహరణకు మరి క్షత్రియుడైన రాజుకి తన ఈ రాజ్యాన్ని సంరక్షించుకోవటం స్వధర్మం, ప్రజలను సంరక్షించుకోవటం స్వధర్మం. కాబట్టి రాజ్యం కోసం పోరాడటంలో తప్పు లేదు. అలాగే మరి యుద్ధంలో ఉన్న సైనికుడు యుద్ధంలో మరి అవతల వాళ్ళని చంపడంలో తప్పు లేదు. అలాగని మామూలుగా చంపితే మరి అది తప్పే. సో ఆ ధర్మాన్ని, తన యొక్క బాధ్యతను, ఉద్యోగాన్ని నిర్వర్తిస్తూ చేస్తే భక్తితో అందులో పాపం లేదు అని చెప్తున్నారు. తర్వాత కుటుంబ వంశనాశనం జరుగుతుంది అన్నదానికి 45, 46 ఇంకా 3వ చాప్టర్లో కూడా ఒక శ్లోకంలో నువ్వు ఒక అందరికీ కూడా ఒక రోల్ మోడల్ గా, అంటే నిన్ను చూసి అందరూ నేర్చుకునే విధంగా నువ్వు ఉండాలి, ప్రవర్తించాలి అని చెప్పి ఆ వంశనాశనం జరగకుండా ఉండాలంటే ప్రతి వాళ్ళు కూడా అవతల వాళ్ళకు ఒక ఉదాహరణగా, వాళ్ళ జీవితం ఒక ఎగ్జాంపుల్ గా ఉండాలి, ఎగ్జాంపులరీ లైఫ్ గడపాలి అని చెప్తారు. ఇండెసిషన్, అనిశ్చయ పరిస్థితిలో ఉన్నాడు కాబట్టి దానికి ఏం చెప్పారంటే 41వ శ్లోకంలో భగవంతుణ్ణి నువ్వు అమితమైన విశ్వాసంతో భగవంతుణ్ణి నువ్వు నమ్మి ఆయన కోసం చేస్తున్నట్లుగా నువ్వు పని చెయ్యి. అది నువ్వు చేయవలసిన పని. అదేదో నా లాభం కోసం చేస్తున్నాను అనుకోవద్దు. భగవంతుడికి అర్పించి చేస్తున్నాను నా బాధ్యతను అనుకుని నువ్వు ఆ విశ్వాసంతో భక్తితో చెయ్యి అని చెప్పడం జరుగుతుంది. సో ఆన్సర్స్ చూద్దాము. ఓకే, శ్రీదేవి మాతాజీ చెప్తున్నారు పాప భీతి, వంశనాశనం, సుఖం లేదు. గుడ్, 3 కారణాలు చెప్పారు. త్రివేణి మాతాజీ కరుణ, వంశనాశనం, భోగం అంటే సుఖం వద్దు అన్నది పాప భీతి. వెరీ గుడ్. ఓకే, సో 5వది ఈ 4 కారణాల వల్ల అనిశ్చయత, ఇండిసిషన్ అని ఇంగ్లీష్ లో చెప్పుకున్నాం. సో ఇవి కారణాలు. సో 5 కారణాలు. తర్వాత సో ఇంగ్లీష్ లో కంపాషన్, నో ఎంజాయ్మెంట్, సుఖం లేదు, సిన్ పాప భీతి, ఫ్యామిలీ ట్రెడిషన్స్ వంశనాశనం, ఇండెసిషన్ అనిశ్చయ పరిస్థితి అని చెప్తున్నారు. సో ఇప్పుడు సంజయుడు చెప్తున్నాడు, ధృతరాష్ట్రుడు ఏమిటి కొడుకులు గెలుస్తారేమో అని ఆశిస్తున్నాడు కదా. ఇప్పుడు అంటే ధృతరాష్ట్రుడు అర్జునుడు ఎప్పుడైతే యుద్ధం చేయను అన్నాడో ఆయనకు కొంచెం సంతోషం కలిగింది. ఎందుకు ఈ యుద్ధం ఆగిపోతే, అర్జునుడు చేయకపోతే ఇంకా నాకు ఎలాగూ మన వాళ్లకు రాజ్యం వస్తుంది, పాండవులు ఏమీ చేయకుండానే ఇచ్చేస్తారు అని చెప్పి కొద్దిగా సంతోషించాడు. సో అది చూసి సంజయుడు ఇక చెప్తున్నాడు అనమాట, భగవంతుడు కృష్ణుడు ఏ రకంగా అర్జునుడిని ఉత్సాహపరిచాడు, ఏ రకంగా ఈ భగవద్గీతను బోధిస్తున్నాడు అన్నది చెప్పడం ప్రారంభించాడు. అర్జునుడు మరి తన స్వంత గురువుతో మరి తర్వాత తాతతో యుద్ధం చేయవలసి వచ్చింది. ఈ చరిత్రలో ఇంకెవరైనా అలా సొంత వాళ్ళతో కొన్ని విషయాల్లో పోరాడవలసి వచ్చిందా అన్నది ఎగ్జాంపుల్స్ ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ చెప్పండి. ఇప్పుడు అర్జునుడు మరి వాళ్ళ తాతగారితోనూ గురువు గారితోనూ మరి పోరాడవలసిన అవసరం వచ్చింది. అలాగే సొంత వాళ్ళతో, బంధువులతో గాని ఇలా మిత్రులతో గాని పోరాడవలసిన అవసరం ఇంకెవరికైనా వచ్చిందా చరిత్రలో? తెలిస్తే కొన్ని ఆన్సర్స్ జూమ్ చాట్ లో టైప్ చేయండి. త్రివేణి మాతాజీ అనిశ్చయత అని కూడా పెట్టారు. వెరీ గుడ్, 5 రీజన్స్. సో దట్స్ గుడ్. అక్కడికి ఆ క్వశ్చన్ అయింది. ఇప్పుడు ఎవరైనా ఇలా ఈ రకంగా చరిత్రలో బంధువులతో గాని, మిత్రులతో గాని, సొంత వాళ్ళతో ఎవరితో అయినా యుద్ధం చేయాల్సిన అవసరం వచ్చిందా, హిస్టరీలో ఎవరైనా ఉన్నారా అన్నది చెప్పచ్చు. సో అర్జునుడి యొక్క అనిశ్చయ స్థితి ఫస్ట్ 10 శ్లోకాస్ లో చెప్తాము ఈ చాప్టర్ లో. తర్వాత ఆత్మజ్ఞానం గురించి 11 నుంచి 30వ శ్లోకం, ఆ తర్వాత స్వధర్మం గురించి 31 నుంచి 37వ శ్లోకం, తర్వాత నిష్కామ కర్మ అంటే
మరి భగవంతుడి కోసం చేస్తున్నాను, ఇది నా స్వలాభానికి కాదు, భగవంతుణ్ణి నా డ్యూటీ ఇది, నేను చెయ్యాలి అనేటటువంటి తత్వంతో పని చేయటం. సో బాధ్యతను ఆ రకంగా నిర్వర్తించడం. ఇదేదో నా లాభం కోసం చేస్తున్నా, ఇది చేస్తే నాకు అది వస్తుంది, ఆ సుఖం వస్తుంది, ఈ రాజ్యం వస్తుంది, ఆ ధనం వస్తుంది అని కాకుండా, ఇది నా బాధ్యత, ఇది నేను చెయ్యాలి, దీన్ని నేను సక్రమంగా నిర్వర్తించాలి, ఏది దానివల్ల సక్సెస్ అయినా ఫెయిల్యూర్ అయినా భగవంతుడి ప్రసాదం అనేటటువంటి మనస్తత్వమే నిష్కామయోగం. అది 38 నుంచి 53 వరకు చెప్తారు. వెరీ ఇంపార్టెంట్ పాయింట్ ఆఫ్ కర్మయోగ అనమాట. అది నిత్య జీవితంలో మనం ప్రాక్టీస్ చేయగలిగింది ఏదంటే ఫస్ట్ ఈ పాయింట్ ని ప్రాక్టీస్ చేయొచ్చు. క్వాలిటీస్ ఆఫ్ లిబరేటెడ్ సోల్ అంటే విముక్తుడైన వాడి శుద్ధ భక్తుడు. అంటే శుద్ధ భక్తుడు అంటే ఎవరైతే మోక్షానికి అర్హుడో ఆ శుద్ధ భక్తుడి యొక్క లక్షణాలు ఏంటి అన్నది 54 నుంచి 72 వరకు చెప్తారనమాట. సో 38 ఇది ముఖ్యంగా మనం ఈ చాప్టర్ లో చూడబోయేది. పోతే ఆన్సర్స్ చెప్పారు. నేను అడిగిన ఇందాక మనం అనుకున్న ప్రశ్నకు ఇంకా ఎవరైనా చరిత్రలో సొంత వాళ్ళతో చేసిన వాళ్ళు ఉన్నారా అన్నది. లవకుశులు వెరీ గుడ్. శేషు మాతాజీ ఇన్ఫినిక్స్ హార్ట్ వాళ్ళు లవకుశులు అని కూడా చెప్పారు ఇద్దరు. ప్రహ్లాదుడు వెరీ గుడ్. సూర్య మాతాజీ తండ్రితో యుద్ధం చేయకపోయినా నిత్యము ఆయనకి తండ్రితో ఆ పోరాటం జరిగింది. సో తర్వాత అర్జున విత్ హిస్ సన్, ఐఎమ్ నాట్ షూర్ అది ఏంటి అండి. రాజేశ్వరి మాతాజీ ప్రహ్లాదుడు లవకుశులు, ఓకే, ముగ్గురిది ఎగ్జాంపుల్స్ చెప్పారు. వెరీ గుడ్. సౌమ్య మాతాజీ వాలి సుగ్రీవుడు, వెరీ గుడ్, గుడ్ ఎగ్జాంపుల్. సూర్య మాతాజీ లవకుశులు, శివలీల మాతాజీ వాలి సుగ్రీవుడు, వెరీ గుడ్. త్రివేణి మాతాజీ రామాయణంలో రావణుడితో ఆయన తమ్ముడు పోరాడాడు ధర్మం కోసం, వెరీ గుడ్. విభీషణుడు రావణుడు. పూర్ణిమ మాతాజీ ప్రహ్లాదుడు, వెరీ గుడ్. శ్రీదేవి మాతాజీ కృష్ణుడు కంసుడు, వెరీ గుడ్, గుడ్ ఎగ్జాంపుల్. త్రివేణి మాతాజీ వాలి సుగ్రీవులు, నీరజ మాతాజీ లవకుశులు, వాలి సుగ్రీవులు, ప్రహ్లాదుడు, వెరీ గుడ్. శివలీల మాతాజీ ధ్రువుడు అని చెప్పారు. అంటే ధ్రువుడు తండ్రితో పోరాడలేదు, కానీ ఆ అర్హత లేదు అనేటటువంటి దుఃఖంతో వచ్చి అతను భగవంతుడిని తపస్సు చేశాడు, వెరీ గుడ్. తర్వాత బలి చక్రవర్తి, వెరీ గుడ్ ఎగ్జాంపుల్. రవళి మాతాజీ బలి చక్రవర్తి తన ఓన్ గురువు గారి మాటను కాదన్నాడు. శుక్రాచార్యుడు నువ్వు ఈ పని చేయొద్దు, ఇది నీకు నష్టం, ఇది చేస్తే నువ్వు నీ సమస్తం కూడా పోతుంది అని చెప్పినప్పటికీ భగవంతుడే స్వయంగా వచ్చి అడిగితే ఇంకా నేను ఆయన ప్రాణాలు అడిగినా కూడా నేను ఇచ్చేస్తాను అని చెప్పి సమస్తము కూడా భగవంతుడికి శరణాగతి చేయటానికి రెడీగా ఉన్న బలి చక్రవర్తి మంచి ఎగ్జాంపుల్, వెరీ గుడ్. హరే కృష్ణ. అందరు కూడా వెరీ గుడ్ ఎగ్జాంపుల్స్ ఇచ్చారు, ధన్యవాదాలు. అర్జున ఫస్ట్ ది ఈ శ్లోక చూద్దాం ఇప్పుడు. ఫస్ట్ 10 శ్లోకాస్ లో అర్జునుడి యొక్క అనిశ్చయ స్థితి చూస్తామన్నమాట. మొట్టమొదట సంజయుడు చెప్పడం ప్రారంభించాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు అంటున్నాడు, ఈ రకంగా కృపయావిష్టుడై అంటే దయతో నిండిపోయి, అశ్రుపూర్ణాకులేక్షణం అంటే కంటి నిండా నీళ్లతో నీళ్లు నిండిపోయి, విషీదంతం ఇదం వాక్యం దుఃఖంతో ఈ మాటలు, ఉవాచ మధుసూదన ఈ మాటలు శ్రీకృష్ణుని మధుసూదను చూసి అంటున్నాడు అర్జునుడు అని చెప్పి సంజయుడు వర్ణిస్తున్నాడు అనమాట. మధుసూదన అనే పేరు ఎందుకు వచ్చింది అంటే కృష్ణుడికి మధు అనే రాక్షసుని సంహరించారు కాబట్టి మధుసూదన అనే పేరు వచ్చింది. కాబట్టి ఈ మనస్సు సంజయుడు ఏం చెప్తున్నాడంటే, మనస్సు కృంగిపోయిన వాడే ఈ దయతో శోకతప్త హృదయంతో విషీదంతం దుఃఖంతో ఉన్న హృదయంతో అశ్రు అంటే నీటితో పూర్ణ నిండిపోయి కులేక్షణం ఉన్నటువంటి కళ్ళతో కంటి నిండా నీళ్లు నిండిపోయి ఉన్న అర్జునుని చూసి శ్రీకృష్ణుడు ఉవాచ మధుసూదన ఇదం వాక్యం ఈ మాటలు ఉవాచ పలికారు. ఎవరు? మధుసూదనుడు. సో ఇలా కృంగిపోయిన వాడే దుఃఖంతో కంటి నిండా నీటితో ఉన్న అర్జునుని చూసి భగవంతుడు ఈ రకంగా పలుకుతున్నారనమాట. శ్రీ భగవానువాచ
కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో కుతస్త్వాకష్మలం ఇదం, ఇదేమిటి ఇంత క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి పుట్టిందేమిటి అర్జున? అనార్యజుష్టం అంటే ఇది గౌరవమైనటువంటి వ్యక్తి చేయవలసిన పని కాదు. అస్వర్గ్యం అంటే నీకు ఉన్నత లోకాలు కూడా రావు, ప్రాప్తించవు. పైగా అకీర్తికరం, అపకీర్తి వస్తుంది అర్జున అని చెప్తున్నారు. సో ఇలాంటి క్లిష్ట సమయంలో అంటే యుద్ధానికి అందరూ రెడీ అయ్యి ఇక్కడ రెడీగా స్టార్ట్ చేసే టైంలో నీకు ఇలాంటి బుద్ధి పుట్టిందేమిటి? నువ్వు చేయవలసిన పని మానేసి ఇది గౌరవనీయమైన వ్యక్తికి తగదు, ఉన్నత లోకాలు రాకపోగా నీకు అపకీర్తి వస్తుంది అని ఇక్కడ మనం చిత్రంలో చూస్తున్నాం అన్నమాట. భగవంతుడు ఈ కూర్చుండిపోయిన అర్జునుడికి బోధ ప్రారంభించారు. అప్పుడు ఈ మాట విని అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. ఏ రకంగా నేను ఈ భీష్ముణ్ణి ద్రోణుణ్ణి కూడా నేను వాళ్ళను వధించగలను? ఏది బాణాలతో వాళ్ళని బాణాలతో నేను ఎలా ఎదుర్కోగలను? వాళ్ళ మీద బాణాలను ఎలా వదలగలను? పూజార్హులు కదా వరిసూదన అంటే శత్రు సంహార. ఆ పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఏ విధంగా వాళ్ళని హింసించగలను అని అడుగుతున్నాడు. మరి ప్రియమైన గురువు గారు, తాతగారు, వాళ్ళని నేను ఏ రకంగా, మరి ఇలాంటి బుద్ధి పుట్టిందేమిటి అర్జున నీకు ఈ టైంలో? ఇదేమి నీకు గౌరవకరం కాదు, కీర్తికరం కాదు, నీకు ఉన్నత లోకాలు రావు, ఇదేమిటి అని అన్న మాటకు అర్జునుడు అంటున్నాడు, మరి తాతగారిని నా గురువు గారిని బాణాలతో నేను ఎలా కొట్టగలను? వాళ్ళు పూజార్హులు కదా. వరిసూదన అంటే శత్రు సంహార అంటూ ఇక్కడ సంబోధిస్తూ శ్రీకృష్ణుని ఈ మాట అన్నాడు అనమాట అర్జునుడు. అప్పుడు ఇంకా ఏమంటున్నాడు అర్జునుడు? ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోక. అంటే కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే నిశిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం. కార్పణ్య దోషోపహత స్వభావ. ఈ కార్పణ్యం మమకారం అనే దోషంతో నా స్వభావమే ఏంటో కోల్పోయినట్లు అయిపోయింది. అంటే స్వభావం అంతా కూడా మోహం చెందింది. పృచ్ఛామిత్వం నా చెప్పు నాకు, ధర్మ సమ్మూఢ చేత ధర్మం ఏదో తెలియని ఒక కన్ఫ్యూజ్డ్ స్థితిలో, అయోమయ పరిస్థితిలో ఉన్నాను. నా ధర్మం ఏమిటో నాకు తెలియడంలా. యుద్ధం చేయాలా, చేయకూడదా, ఎలా చేయాలి, వీళ్ళని ఎలా చంపాలి, నా వాళ్ళను అని ఏది ధర్మం అని తెలియని సమ్మూఢ చేత, మూఢత్వంలో ఉన్నాను. ధర్మం ఏదో తెలియని మూఢత్వం, మోహంలో అంటే కన్ఫ్యూజన్ లో, అయోమయ స్థితిలో ఉన్నాను. పృచ్ఛామిత్వం త్వాం అంటే నువ్వు, పృచ్ఛామి చెప్పు అంటున్నాడు. యచ్ఛ్రేయస్య ఏం చెప్పాలి? యచ్ఛ్రేయస్యాన్ నిశ్చితం ఏది శ్రేయస్కరమో నిశ్చయంగా బ్రూహి చెప్పు, తన్మే నువ్వు నాకు అని అంటున్నాడు. ఏది శ్రేయస్కరమో నువ్వు నాకు కరెక్ట్ గా చెప్పు, నాకు ఏమి తెలియడం లేదు, నా ధర్మం ఏదో కూడా తెలియని కన్ఫ్యూజ్డ్ స్థితిలో ఉన్నాను. శిష్యస్తేహం నీ యొక్క శిష్యుడను నేను, అహం నేను, శిష్యస్తే నీ శిష్యుడను. షాధిమాం త్వాం ప్రపన్నం నిన్ను శరణు వేడుతున్నాను, దయచేసి చెప్పు అని చెప్తున్నాడు. నాకు ఉపదేశించు, ఉపదేశించు, మాం నువ్వు, త్వాం నాకు, ప్రపన్నం శరణు వేడుతున్నాను. సో మమకారం అనే దోషంతో నేను ఇప్పుడు నా కర్తవ్యం, డ్యూటీ ఏమిటో తెలియని, నా ధర్మం ఏమిటో తెలియని మోహంలో చెంది అసలు శాంతిని కోల్పోయాను, అయోమయంగా ఉంది నా పరిస్థితి. ఏది నిశ్చయంగా శ్రేయస్కరమో నువ్వే చెప్పు నాకు, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను, నాకు ఉపదేశించు మార్గాన్ని అని అడుగుతున్నాడు ఈ శ్లోకంలో. ఇక్కడ రెండు విషయాలు, ఇంపార్టెంట్ విషయాలు ఉన్నాయి. ఏమిటి? ఒకటి, ఎప్పుడైనా సరే గురువు గారైనా భగవంతుడైనా మనం ఏదైనా వారి దగ్గర నుంచి ఉపదేశాన్ని గాని
ఏదైనా పొందాలన్నప్పుడు మొట్టమొదట నువ్వు నేను నీ శిష్యుడను అనే మాట మనం ఒప్పుకుని గురువు గారి దగ్గర మనం వినయంతో ఆ మాట చెప్పటం. శరణాగతుడను అన్నాడు. ఇంకా దానిని మించిన మాట లేదు. భగవంతుణ్ణి కంప్లీట్ గా నీకు నేను శరణాగతుడు, నువ్వేది చెప్తే అది చేయటానికి నీ ఆజ్ఞను నేను శిరసావహించడానికి సిద్ధంగా ఉన్నాను అని చెప్పి చెప్తాడు. అంటే సిద్ధం అంటే నేను నిన్ను శరణు వేడుతున్నాను కాబట్టి నువ్వే నాకు ఉపదేశించు. ఈ 2 పాయింట్స్ ఇంపార్టెంట్. ఒక గురువు దగ్గర గాని భగవంతుడి దగ్గర గాని మనం ఏదైనా అడగాలి అంటే ఈ యొక్క విషయాన్ని ముందు ఈ క్వాలిఫికేషన్స్ మనం తెచ్చుకోవాలి. ఒకటి, మరి నీ శిష్యుడనను వినయంతో ఒప్పుకోవడం. 2, నీ శరణాగతుడు, నువ్వు చెప్పిన విధంగా నేను చేస్తాను అని చెప్పటం. సో ఈ 2 పాయింట్స్ ఇక్కడ ఈ శ్లోకంలో చూస్తున్నాం. ఇలా అన్నాడు అర్జునుడు. అప్పుడు సంజయుడు ఏమంటున్నాడో చూద్దాం. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో ఈ రకంగా పరంతప అంటే ఏమిటంటే శత్రువులను భయపెట్టేవాడ, శత్రువులను తపించేటట్లు భయపెట్టేటట్లు చేసేవాడు. ఎవరు? అర్జునుణ్ణి ఇలా అంటున్నాడు అనమాట. ఈ రకంగా సంబోధిస్తూ శత్రువులను తప్పింపజేసే అర్జునుడు ఋషికేశుడు అంటే ఏమిటి? ఇంద్రియాలన్నిటినీ జయించినవాడు. అంటే జయించిన వాడంటే ఈ సెన్సెస్, కళ్ళు, ముక్కు, చెవి, నోరు, 5 ఇంద్రియాలు. సో ఈ ఇంద్రియాలు మనల్ని ఎప్పుడు కూడా ప్రలోభ పెడుతూ ఉంటాయి. అవునా? కళ్ళు ఏదైనా చూస్తే ఇంకా కావాలని అనిపిస్తుంది, ఏదైనా మంచి వస్తువు చూస్తే. చెవులు ఏదైనా సినిమా పాటలు వింటే అదే వింటూ ఉండాలనిపిస్తుంది. ముక్కు ఏదైనా ఫుడ్ వాసనలు వస్తే వెళ్ళి అదే తింటూ ఉండాలనిపిస్తుంది. నోరు తిన్న కొండికి ఇంకొక లడ్డు తినాలనిపిస్తుంది. మరి చర్మం ఏది మెత్తగా ఉంది, ఏది బాగుంది, దీన్ని కొనుక్కుందాం, ఇది సాఫ్ట్ గా ఉంది, అది బాగుంది అని చర్మం స్పర్శ జ్ఞానంతో మనల్ని ప్రలోభ పెడుతుంది. సో ఈ రకంగా ఈ ఇంద్రియాలకు అందరం కూడా ఇక్కడ ప్రలోభాలకు గురి అవుతూ ఉంటాం. కానీ ఆ ఇంద్రియాలను జయించటమే మన యొక్క కర్తవ్యం మనిషిగా. కానీ భగవంతుడికి ఆ ఇంద్రియ ప్రలోభాలు ఏది కూడా ఉండవు. ఆయన ఇంద్రియ ప్రలోభాలకు అతీతుడు. ఎందుకు? ఆ ఇంద్రియాలను సృష్టించింది సమస్తం భగవంతుడే. ఆయన వీటన్నిటికి అతీతుడు కాబట్టి ఇంద్రియాలను జయించిన వాడు హృషీకేశ అనే పేరు వచ్చింది భగవంతుడికి. సో ఇక్కడ శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో నయోత్సైతి గోవింద ముక్త్వా తూష్ణీం బభూవః, నేను ఇంకా యుద్ధం చేయను కృష్ణ అని చెప్పిక ముక్త్వా తూష్ణీం, మౌనంగా ఉండిపోయాడు అని చెప్తున్నాడు. సో ఈ మాటలన్నీ చెప్పాడు కదా. ఏంటి? ఏ మమకారం అనే దేశంతో ఏం చేయాలో తెలియని అయోమయంగా ఉంది నాకు. ఏది శ్రేయస్కరమో నువ్వే నాకు నిశ్చయంగా చెప్పు, నీ శిష్యుణ్ణి, నీ శరణాగతుణ్ణి అని చెప్పి శత్రువులను తప్పింపజేసి అర్జునుడు శ్రీకృష్ణుడితో గోవింద ఇక నేను యుద్ధం చేయనని చెప్పి ముక్త్వా తూష్ణీం, మౌనంగా ఉండిపోయాడు. అది ఇక్కడ చిత్రంలో మనం చూస్తున్నాం అని సంజయుడు వివరిస్తున్నాడు అనమాట. అప్పుడు 11వ శ్లోకం నుంచి 30 వరకు ఆత్మను గురించి చెప్పటం ప్రారంభిస్తారు భగవంతుడు. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. వెరీ ఇంపార్టెంట్ శ్లోకాస్. ఈ నెక్స్ట్ ఫ్యూ శ్లోకాస్ శ్రద్ధగా వినండి. ఎందుకంటే ఆత్మ గురించి ఫస్ట్ మనకు చెప్పేది ఇక్కడేనమాట భగవంతుడు. ఆ తర్వాత నువ్వేదో వాళ్ళని చంపుతాను అంటున్నావు, ఏమిటి నువ్వు చంపేది, ఈ విషయం విను అని చెప్పి ఇప్పుడు చెప్తున్నారు. అసలు నీకు బాడీ ఆత్మ అనేది నీకు ఏమిటో అర్థమయ్యేటట్టు చెప్తాను అని. నువ్వు అశోచ్యానన్వ శోచస్వం అంటే దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు నువ్వు. ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో తెలివిగల వాళ్ళలాగా ఆర్గ్యుమెంట్స్ చెప్తున్నావు నువ్వు. గతాసూంశ్చ అంటే పోయిన వాళ్ళ కోసం గాని మరి ఉన్న వాళ్ళ కోసం గాని మరియు ఉన్న వాళ్ళ కోసం గాని నానుశోచంతి దుఃఖించరు ఎవరు? పండితులు అని చెప్తున్నారు. నువ్వెంతో పాండిత్యంతో మాట్లాడుతున్నానన్నట్లుగా చెప్తున్నావు, దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులైన వాళ్ళు పండితులు
పోయిన వారి గురించి కానీ ఉన్న వారి గురించి కానీ దుఃఖించరు అని చెప్తున్నారు ఇక్కడ. అంటే పోతే మనుషులు ఎలా దుఃఖిస్తారు అన్నది, తర్వాత పండితుడైన వాడు ఏ రకంగా ఒకే రకంగా ఉంటాడు, తెలియనప్పుడు ఈ రకంగా దుఃఖిస్తారు అన్న విషయాన్ని ఇలా దుఃఖంగా కూర్చున్న అర్జునుడికి చెప్పడం ప్రారంభించారు. ఈ చిత్రంలో చూస్తున్నాం. సో పోయిన వారి గురించి దుఃఖించరంటున్నారు, ఇదేమిటి, పోతే మనం దుఃఖించకుండా ఉంటామా అని మనందరికీ ఒక డౌట్ వస్తుంది. సో దానికి నెక్స్ట్ శ్లోకాలో చెప్పడం ప్రారంభించారు రీజన్స్. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. నత్వేవాహం జాతునాసం, నేను గాని నువ్వు గాని మరి ఇక్కడున్న జనాధిపులు రాజులందరూ గాని లేని సమయం అనేది లేదు. నచైవ న భవిష్యామ, ఇంతకు ముందు ఉన్నాము, భవిష్యత్తులో కూడా ఉంటాము. సర్వే వయమత పరం, మనం ఎప్పుడు కూడా ఇక లేకుండా ఏ టైంలోనూ లేకుండా ఉన్నాం. నేను గాని నువ్వు గాని ఇక్కడ నీ రాజులందరూ గాని లేని సమయం అనేది లేదు. ఇంక ముందు ఉండబోతాము, ఇంతకు పాస్ట్ లోనూ ఉన్నాము, భవిష్యత్తులోనూ ఉంటాము, మనం లేకుండా ఉండము, ఎప్పుడు ఉంటాము. ఇదేమిటి ఎప్పుడు ఉంటామంటారు కొంతమంది, ఎవరైనా కొన్నాళ్ళు ఉండిపోతారు కదా అని మళ్ళీ మనకి డౌట్ వస్తుంది. ఆన్సర్ వస్తోంది, చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. ఈ దేహము ఎలా అయితే కౌమారం, యవ్వనం, జర అంటే వృద్ధాప్యం, ఈ స్టేజెస్ అన్ని దాటుకుంటూ వెళ్తుందో, మరి అంతే కదా, మనం పుట్టిన దగ్గర నుంచి పోయే వరకు ఒకే రకంగా ఉండం కదా. చిన్నగా ఉంటాము, తర్వాత పెరుగుతాము, బాల్యము, తర్వాత మరి కౌమార్యము, ఆ తర్వాత యవ్వనము, ఆ తర్వాత స్లోగా మరి పెద్దవాళ్ళమయ్యి మళ్ళీ తర్వాత వృద్ధాప్యం వస్తుంది. ఆ రకంగా ఈ బాడీ ఏ రకంగా అయితే అలా దశలుగా మార్పులు చెందుతూ ఉంటుందో, అలాగే ఈ ఆత్మ కూడా ఒక బాడీ అయిపోయిన తర్వాత ఆ దేహాంతర ప్రాప్తి, ఆ దేహం అంతమైపోయిన తర్వాత మరి ఇంకొక బాడీలోకి వెళ్ళిపోతుంది అని చెప్తూ, ధీరస్తత్ర అంటే ధీరులైన వాళ్ళు, ధైర్యవంతులు, వివేకవంతులు, నా ముహ్యతి, దీని గురించి బాధపడరు, ఆందోళన పడరు, కలవరపడరు అని చెప్తున్నారు. సో ఈ దేహధారి మన శరీరంలో బాల్యం నుంచి యవ్వనం, అక్కడి నుంచి మరి ముసలితనం, క్రమంగా ఎలా అయితే ఈ దేహంలో మార్పులు వస్తూ ఉంటాయో, అదే రకంగా మరి లోపలున్న జీవాత్మ మరి ఆఖరి సమయంలో, మరణ సమయంలో ఇంకొక దేహంలోకి వెళ్ళిపోతుంది. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు అని చెప్పి ఇక్కడ క్లియర్ గా చెప్తున్నారు. ఆత్మకు చావు లేదు, ఒక దేహం అయిపోతే ఇంకొక దేహంలోకి వెళ్తుంది అని. ఇక్కడ సో బాడీ అనేది పోతుంది కానీ ఆత్మ ఎక్కడికి పోదు అన్నది ఇక్కడ ముఖ్యమైన పాయింట్. సో ఇక్కడ బాడీ అనేది మనకి పంచభూతాలతో తయారైంది అనేది మనం ఇక్కడ చూడాలి. ఈ పంచభూతాలతో తయారైన ఈ బాడీ పర్మనెంట్ కాదు, ఉంటుంది, ఉన్ననాళ్ళు తర్వాత పోతుంది. ఆత్మ మాత్రం పర్మనెంట్. సో ఫైర్ అంటే అగ్ని, నీరు, వాయువు, అగ్ని, నీరు, ఆకాశము, వాయువు, భూమి, పంచభూతాలు. ఈ పంచభూతాలు భగవంతుడి వల్లనే సృష్టించారని మనందరికీ తెలుసు. ఏదైనా ఈ ప్రపంచంలో ఆకారం అనేది ఉంది అంటే అది ఈ పంచభూతాలతో తయారు చేయబడింది. మన బాడీకి కూడా ఆకారం ఉంది కాబట్టి, ఒక ఫామ్ ఉంది కాబట్టి అది కూడా ఈ 5 పంచభూతాలతో తయారు చేయబడింది. అలాగే మనమే కాదు, ఏదైనా సరే ఆకారం ఉంది అంటే, ఒక జంతువైనా, పక్షి అయినా, పామైనా, జలరాశులైనా, కొండైనా, పుట్టైనా, చెట్టైనా ఆకారం అనేది కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారు చేయబడింది అనేది ఒక ముఖ్యమైన పాయింట్ గుర్తుంచుకోండి. తర్వాత మనం నేర్చుకున్న మొట్టమొదటి పాఠం భగవద్గీతలో, మనం ఈ శరీరం కాదు, లోపలున్న ఆత్మ. నువ్వేదో చంపుతాను అంటున్నావు, ఈ శరీరం పర్మనెంట్ కాదు, ఆత్మ, లోపల ఉన్న ఆత్మ మనం, అంతేగాని పైకి కనిపించే బాడీ కాదు అని చెప్తున్నారు. ఏమిటి ఆత్మ అని గనక మనకు డౌట్ వస్తే, ఇప్పుడు ఇక్కడ బొమ్మ ఉంది, కనుబొమ్మలు ఉన్నాయి, చెవు ఉంది, ముక్కు ఉంది, నోరు ఉంది, చేతులు, కాళ్ళు అన్నీ ఉన్నాయి. మనం ఉన్నాము, మనం ఏం చెప్తాం? నా కళ్ళు, నా ముక్కు, నా చెవి, నా నోరు, నా కాళ్ళు, నా చేతులు అంటాం. అంతేగాని నాది ముక్కు, నాది చెవు, నేను ముక్కు, నేను చెవి, నేను కాళ్ళు, నేను చేతులు అని చెప్పం కదా.
నా యొక్క కాళ్ళు, నా యొక్క చేతులు అంటాం. ఎవరు ఈ నా? నా అనేది ఎవరు? ఈ బాడీయా? బాడీ అయితే మరి మనం బాడీని నా బాడీ అని ఎందుకు అంటున్నాము? సో హూ ఈజ్ దట్ ఐ అన్నది ఆత్మ అని మనం ఇక్కడ అర్థం చేసుకోవాలన్నమాట. ఆ నా అనేది ఎవరు అంటే ఆత్మ, లోపల ఉన్నటువంటి ఆత్మ ఇక్కడ చూపిస్తున్నారు. అంటే ఉదాహరణకి ఏం చెప్తున్నారు? ఒక కారు డ్రైవరు, మరి డ్రైవరే మన శరీరం, ఆత్మ అనుకుంటే కారు మన శరీరం అనుకోవచ్చు. మరి డ్రైవర్ లేనిదే సరి అయిన కారు నడపటం కుదరదు. అలాగే పంజరము శరీరం అయితే పక్షి ఆత్మ అనుకోవచ్చు. సో అలా మనకు కొన్ని ఉదాహరణలు చెప్తున్నారు. ఇంకా ఈ ఆత్మజ్ఞానం గురించి ఇంకా వివరిస్తున్నారు. ఏమని? మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాం స్థితి క్షస్వ భారత. సో కౌంతేయ, సుఖ దుఃఖాలు మాత్రాస్పర్శాస్తు కౌంతేయ అంటే, మాత్రాస్పర్శం అంటే ఇంద్రియాల వల్ల, ఇంద్రియాల ప్రలోభం వల్ల, ఇంద్రియాలు వచ్చి మనకి ప్రలోభాలు ఇస్తూ వస్తూ వాటినే సుఖాలు దుఃఖాలు అనుకుంటూ ఉంటాం మనం. ఇంద్రియ ప్రలోభం వల్ల వచ్చేటటువంటి ఈ సుఖ దుఃఖాలు తాత్కాలికము. అవి ఎలాంటివి అంటే శీతోష్ణ, చలి వేడి, ఎండాకాలం చలికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో ఈ సుఖ దుఃఖాలు కూడా ఎలాంటి సుఖ దుఃఖాలు? ఇంద్రియాల వల్ల మనకు కలిగేటటువంటి సుఖ దుఃఖాలు. మరి అంతే కదా, ఇంద్రియ ప్రలోభాల వల్లే అన్ని కోరికలు, కోరికలతో దుఃఖాలు, ఆందోళనలు, ఈర్ష్యలు, జలసీలు, కోపాలు అన్ని కోరికలతోనే ప్రారంభం అవుతాయి. ఇవన్నీ మళ్ళీ వివరంగా మనం ముందు చూస్తాము, బ్రీఫ్ గా చెప్తున్నాను. సో అందుకని ఈ సుఖ దుఃఖాలన్నీ కూడా ఇంద్రియాల వల్ల, ఇంద్రియాల స్పర్శతో మనకు కలుగుతుంది. ఇంద్రియాలు ఇచ్చే ఫీలింగ్స్ వల్ల మనకి సుఖము దుఃఖం అనేది మనం అనుభవిస్తున్నాము. అవి ఎలాంటివి? శీతోష్ణ, చలికాలం వేడికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో ఈ సుఖ దుఃఖాలు కూడా పర్మనెంట్ కాదు, వస్తూ పోతూ ఉంటాయి. ఇవాళ ఇది సుఖం అనుకుంటాం, రేపు మళ్ళీ దుఃఖం వస్తుంది, ఇంకేదో కోరిక తీరకపోతే. ఎల్లుండి మళ్ళీ కోరిక తీరితే సుఖం అనుకుంటాం, ఎల్లుండి మళ్ళీ ఇంకో కోరిక తీరకపోతే దుఃఖం అనుకుంటాం. సో ఇవి ఏవి కూడా పర్మనెంట్ గా ఉండవు, ఇవి వస్తూ పోతూ ఉంటాయి. ఆగమాపాయినో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. తాం స్థితి క్షస్వ భారత, నువ్వు ఓర్పు చెంది వాటిని వాటిని ఓర్చుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. ఈ సుఖ దుఃఖాలు తాత్కాలికంగా కలుగుతూ ఉంటాయి, కాలక్రమంగా మళ్ళీ కొన్నాళ్ళకు పోతూ ఉంటాయి. సో ఎండాకాలం చలికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయి, సుఖ దుఃఖాలు కూడా అలాంటివే. కాబట్టి కలత చెందకుండా వాటిని ఓర్చుకోవటం మనిషి నేర్చుకోవాలి. ఇవి ఎందుకు వస్తున్నాయి అసలు ఈ సుఖం దుఃఖం అంటే? అసలు ఇంద్రియానుభూతి, మాత్రా స్పర్శాస్తు అని చెప్తున్నారు అనమాట ఇక్కడ. సో అది ఈ శ్లోకంలో. సో ఏది కూడా అంటే సుఖం లేదు, వీళ్ళందరినీ చంపుతా అనుకుంటున్నాడు. ఏది సుఖం? నీ ఇంద్రియ ప్రలోభమే నీకు సుఖం అనిపిస్తోంది అనే ఫీలింగ్ క్రియేట్ చేస్తోంది, నీకు దుఃఖాన్ని క్రియేట్ చేస్తోంది. ఇదంతా నీ ఇంద్రియాల ఇన్ఫ్లుయెన్స్. అయినా ఈ సుఖ దుఃఖాలు ఏమి కూడా పర్మనెంట్ గా ఉండవు, ఏది పర్మనెంట్ గా ఉండదు. 4 రోజులు ఉంటుంది, మళ్ళీ దుఃఖం వస్తుంది, మళ్ళీ అది పోతుంది, సుఖం వస్తుంది. ఇవి తట్టుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. తర్వాతి ఆత్మ గురించి ఇంకా చెప్తున్నారు. నజాయతే మ్రియతే అంటే దీనికి పుట్టుక లేదు, మ్రియతే మృత్యువు లేదు, నాయం భూత్వా భవితా వానభూయ అది ఒకప్పుడు పాస్ట్ లో లేదు, ఫ్యూచర్ లో ఉండదు అని ఏది లేదు, ఎప్పుడు ఉంటుంది. ఒకప్పుడు ఉండి ఇంకొకప్పుడు లేకపోవటం అనేది లేదు. అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది, మరి నిత్యమైనది ఎప్పటి నుంచో ఉంది. నా హన్యతే అంటే అది హతమార్చటం అనేది జరగదు. హన్యమాని శరీరం పోయినప్పటికీ కూడా ఆత్మ ఎక్కడికి పోదు అని చెప్తున్నారు. ఈ ఆత్మకు పుట్టుక చావు, జాయతే మ్రియతే అంటే దాని పుట్టుక గాని మృత్యువు గాని లేదు. అది ఒకప్పుడు ఉంది ఒకప్పుడు లేదు అని కూడా అనుకోకూడదు. ఎందుకంటే అది అజో, జన్మ లేనిది అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, అనాది పురాతనమైనది. శరీరం పోయినా కూడా ఆత్మ ఎక్కడికి పోదు అని చెప్పి ఇక్కడ మళ్ళీ ఆత్మ యొక్క లక్షణాలు క్లియర్ గా చెప్తున్నారు అనమాట. సో
ఈ ఆత్మ యొక్క సైజును కూడా చెప్పారు. అది ఈ వెంట్రుక కొస భాగం ఉంటుంది కదా, ఆ చిన్న కొసలో 10,000వ వంతు అంత చిన్నదన్నమాట, అంత సూక్ష్మము అని భాష్యంలో మనకు వస్తుంది. సో అది మీరు PDF లో చూస్తే మీకు తెలుస్తుంది. ఇంకా ఆత్మ లక్షణాలు చెప్తారు. ఈ ఆత్మజ్ఞానం ఓన్లీ 2nd చాప్టర్ లో ఉంది, ఇంకెక్కడా లేదు. ఇది ఫస్ట్ మనం భగవద్గీతలో నేర్చుకునేటటువంటి బేసిక్ నాలెడ్జ్ అన్నమాట. ఆత్మ మనం బాడీ కాదు, ఆత్మ. ఈ ఆత్మ లక్షణాలు ఏమిటి అన్నది చూస్తున్నాం. సో ఆత్మకు పుట్టుక లేదని, చావు లేదని, మరి ఆత్మ ఒక శరీరం నుంచి ఒక శరీరంలోకి వెళ్తుందని, మరి ఇవన్నీ కూడా ఇప్పటి వరకు మనం చూసాం. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో వాసాంసి జీర్ణాని యథా విహాయ, చిరిపోయిన పాత బట్టలు గనక తీసివేసి నవాని గృహ్ణాతి నరోపరాణి, పాత బట్టలు వదిలి కొత్త బట్టలు ఎలా వేసుకుంటామో ఆత్మ కూడా ఈ కృషించిన తథా శరీరాన్ని విహాయ జీర్ణ, ఆత్మ కూడా ఈ జీర్ణమైపోయిన శరీరం వదిలేసి అన్యాని సంయాతి నవాని దేహి, కొత్త దేహాన్ని తీసుకుంటుంది. సో మనిషి ఎలా అయితే చిరిగిపోయిన పాత బట్టలు వదిలేసి కొత్త బట్టలు వేసుకుంటామో మనం, అలాగే ఆత్మ కూడా ఈ కృషించిన శరీరాలను వదిలి వేరే క్రొత్త శరీరాన్ని స్వీకరిస్తుంది. ఇక్కడ చిత్రంలో చూస్తున్న ఒక బేబీగా పుట్టటం, బాలుడు కొంచెం పెరగటం, కౌమార్యం, ఆ తర్వాత మెల్లగా యవ్వనం నుంచి పెద్దవాళ్ళు, ఆ తర్వాత వృద్ధాప్యం నుంచి చివరకు మళ్ళీ నశించటం. ఇక్కడ కూడా బేబీ పుట్టటం, పెరగటం, కౌమార్యం, యవ్వనం, తర్వాత మెల్లగా వృద్ధాప్యం, నశించటం, మళ్ళీ ఆత్మ వేరే శరీరంలోకి వెళ్ళటం, తీసుకోవటం. ఈ సైకిల్, ఈ చక్రం, జనన మరణ చక్రం ఇక్కడ చూస్తున్నాం అన్నమాట. తర్వాత ఇక్కడ ఈ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ అనేది వస్తుంది అని చెప్తారు. 84 లక్షల జీవరాశులు ఆ తర్వాత అన్ని అయిన తర్వాత చివరికి మానవ జన్మ వస్తుంది. కాబట్టి ఈ మానవ జన్మ రావటమే చాలా ధన్యము అని చెప్తారు. ఇక్కడ మనకు అది చూపిస్తున్నారు ఈ చిత్రంలో. ఇంకా ఆత్మ గురించి చెప్తున్నారు. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లీదయంత్యాపో నశోషయతి మారుతః. సో ఈ ఆత్మను నైనం చిందంతి శస్త్రాణి, కత్తులు, ఖడ్గాలు, శస్త్రాలు ఏది కూడా ముక్కలు చేయలేదు. నైనం దహతి పావకః అంటే అగ్ని దీనిని దహించలేదు, కాల్చలేదు. నా చైనం క్లేదయంతి, ఆపో అంటే నీరు, ఆ నీరు కూడా దీనిని తడపలేదు. నా శోషయతి మారుతః, సో గాలి కూడా దీనిని ఎండబెట్టలేదు. సో ఈ ఆత్మను ఆయుధాలేవి ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి కూడా ఆరబెట్టలేదు. ఈ ఆత్మను ఎవ్వరూ ఏమీ చేయలేరు. నువ్వు ఏదో చంపుతాననుకుంటున్నావు, నీ ఖడ్గాలు, నీ బాణాలు ఈ ఆత్మను ఏమీ చేయలేవు అని చెప్తున్నారు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాదపరిహార్యేతే నత్వం శోచితుమర్హసి. సో జాతస్య హి ధ్రువో మృత్యు, పుట్టిన వాడికి తప్పనిసరి, ధ్రువం అంటే నిశ్చయం, ఏది మృత్యు, పుట్టిన ప్రతి వాళ్ళకి మృత్యు గ్యారంటీ. ధ్రువం జన్మ మృతస్య చ, అలాగే మళ్ళీ చనిపోయిన వారందరికీ కూడా మళ్ళీ జన్మ కూడా గ్యారంటీ. తస్మాత్ అపరిహార్యేతే, కాబట్టి ఈ తప్పనిసరి విషయం కోసం, ఎలాగో ఇది జరుగుతుంది, ఈ తప్పనిసరి విషయం కోసం నత్వం శోచితుం అర్హసి, నువ్వు దుఃఖించొద్దు. ఈ అనివార్యమైన దానికోసం నీకు దుఃఖం వద్దు. ఎందుకంటే పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడు మళ్ళీ పుట్టడం కూడా తప్పదు. ఈ సైకిల్ ఇలా ఉంటుంది. కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వు శోకించవద్దు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. కాబట్టి అర్జున, అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు అని ఆఖరికి చెప్తున్నారు మళ్ళీ. అందువల్ల నువ్వు ఈ ప్రాణుల గురించి ఏమి దుఃఖించాల్సిన అవసరం లేదు. ఇది ఆత్మజ్ఞానం ఇక్కడి వరకు చెప్తున్నారు అన్నమాట. ఈ ఆత్మకు మరి ఫుడ్ ఏమిటి అని గనక మనం ఆలోచిస్తే, శరీరానికి ఫుడ్ మనకు తెలుసు, రోజు తీసుకుంటున్నాం, తింటున్నాం. మరి ఆత్మకు కూడా ఈ ఫుడ్ అనేది లేకపోతే ఏం జరుగుతుంది? ఇందాక మనం పంజరం, పక్షి చూసాం.
ఆత్మ పక్షి అయితే పంజరం శరీరం, ఈ పంజరాన్ని క్లీన్ చేస్తోంది ఈవిడ, లోపల ఉన్న పక్షిని పట్టించుకోవడం లేదు. అంటే మరి మనం ఫుడ్ శరీరానికి ఇచ్చి ఆత్మకి ఏమి ఇవ్వకపోతే ఇంకా ఆత్మ మనలో షైన్ అయ్యేది ఎలా, మనం ఆత్మను తెలుసుకునేది ఎలా? సో ఆత్మకు ఫుడ్ ఏమిటి అంటే భగవద్ ధ్యానము, భగవద్భక్తి. సో ఈ కలియుగంలో మనకు భగవంతుని నామం జపించటం అనేది భగవంతుణ్ణి పొందటానికి మార్గం అని చెప్పారు. సో అందుకని ఈ హరే కృష్ణ నామ జపమే మన ఆత్మకు ఆహారం అనేది ఇక్కడ ఈ చిత్రంలో చూపిస్తున్నారు. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథ. అంటే హరినామం తప్ప, కేవలం హరినామం తప్పితే ఈ కలౌ అంటే కలియుగంలో నాస్త్యైవ నాస్త్యైవ నాస్త్యైవ, లేదు లేదు లేదు, ఏమి లేదు, వేరే గతిర్ అన్యథ, వేరే గతి లేదు. ఇక కేవలం హరినామమే ఈ కలియుగంలో మనకు గతి అని చెప్తున్నారు, వేరే మార్గం లేదు. ఇప్పుడు స్వధర్మం గురించి, కర్మ గురించి ఇక్కడ చెప్తున్నారు. ఇప్పటి వరకు ఆత్మ గురించి చూసాం. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. సో హతోవా, ఒకవేళ చనిపోయావో నీకు ప్రాప్స్యసి స్వర్గం ప్రాప్తిస్తుంది. జిత్వావా, ఒకవేళ జయించావు అనుకో వీళ్ళను, భోక్షసే మహీం అంటే ఈ భూమిని, రాజ్యాన్ని అనుభవించు. భోక్షసే అంటే అనుభవించు. తస్మాత్ కాబట్టి, ఉత్తిష్ఠ కౌంతేయ లే, కౌంతేయ కుంతిపుత్ర అర్జున, యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి యుద్ధం చెయ్యి. ధర్మయుద్ధంలో మరణించితే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే ఈ రాజ్యభోగాన్ని అనుభవిస్తావు. అందుకని ఏదైనా నువ్వు ఒకటే అనుకుని నువ్వు ఈ విషయాన్ని అర్థం చేసుకుని లేచి కృత నిశ్చయంతో యుద్ధం చెయ్యి. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహస్యసి. సో ఇప్పటి వరకు ఈ జ్ఞానాన్ని అంటే సాంఖ్యయోగాన్ని, ఆత్మకు సంబంధించిన తత్వాన్ని నేను వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ, ఉద్యోగం అనండి, నిష్కామ కర్మ అనండి, దీన్ని ఆ కర్మ ఫలాపేక్ష అంటే ప్రతిఫలం. ఏదైనా యాక్షన్ చేసినప్పుడు కర్మ అంటే పని, ఏదైనా పని చేసినప్పుడు ఒక రిజల్ట్ వస్తుంది మనకి, మంచో చెడో లాభమో నష్టమో ఏదో జరుగుతుంది. ఆ రిజల్ట్ మీద అపేక్ష లేకుండా, ఆ కర్మ యొక్క ఫలితం మీద అపేక్షను వదులుకుని, ఫలాపేక్ష లేని కర్మ రూపం ఎలా ఉంటుందో నీకు విశదీకరిస్తాను, విను ఓ పార్థ. ఇలాంటి అవగాహనతో గనక నువ్వు కర్మ చేసావంటే, పని చేసావంటే, ఏది ఫలాపేక్ష లేకుండా బంధాల నుంచి నువ్వు విముక్తి పొందుతావు అని చెప్తున్నారు అనమాట. సో నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే. సో ఇలా కర్మ మీద ఫలితం మీద ఆసక్తి లేకుండా పని ఎలా చేస్తాం? అసలు మనకు పని చేసేదే ఫలితం కోసం కదా అని మనకు వెంటనే ఒక డౌట్ వస్తుంది. ఎలా చేస్తాము అంటే, భగవంతుడికి అర్పించి ఆ వచ్చినది లాభమైనా నష్టమైనా సుఖమైన దుఃఖమైన మనం సమభావంతో ఉండటం ప్రాక్టీస్ చేయాలి. అది ఒక రోజులో రాదు, అది చాలా కష్టం అని మనకు వెంటనే తెలుస్తుంది. కానీ ఆ మార్గంలో ఉండటానికి ప్రయత్నం చేయాలి, ఆ సమత్వాన్ని తెచ్చుకోవటానికి ప్రయత్నం చేయాలి. ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి భావాన్ని అలవర్చుకోవటానికి ప్రయత్నం చేయాలి. అది ఇక్కడ నిష్కామ కర్మ మా యోగము. సో అది ఇక్కడ చెప్పారు. సో ఇంకా ఏం చెప్తున్నారు? ఈ కర్మయోగాన్ని నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఇంపార్టెంట్ పాయింట్స్ ఇవి. ఈ కర్మయోగాన్ని ప్రారంభించి అంటే ప్రాక్టీస్ చేస్తూ పూర్తి చేయలేకపోయినా వృధా లేదు, నష్టం లేదు, నీకు దోషం లేదు. ఈ మార్గాన్ని స్వల్పమప్యస్య ధర్మస్య, ఈ ధర్మాన్ని నువ్వు కొంచెం స్వల్పంగా పాటించినా సరే త్రాయతే మహతో భయాత్, మహాభయాన్ని నుంచి నువ్వు మనిషిని కాపాడుతుంది, నువ్వు విడుదలవుతావు అని చెప్తున్నారనమాట. సో మహాభయం అంటే ఇక్కడ ఆందోళన భక్తి అంటే ఈ భౌతిక సంబంధించినటువంటి ఈ ఆందోళనల నుంచి నీకు క్రమేణ విడుదలొచ్చి నువ్వు ఆధ్యాత్మికం వైపు వెళ్ళగలుగుతావు. నీకు ఆత్మజ్ఞానం మోక్ష మార్గంలోకి వెళ్ళటానికి నీకు దారి దొరుకుతుంది అని చెప్తున్నారు. సో ఈ మార్గంలో అబ్బో ప్రాక్టీస్ చేయటం ఇది చాలా కష్టం అని వదిలేయొద్దు, ట్రై చేయండి. కొంచెం ఈ మార్గాన్ని ప్రారంభించినా మీకు మహాభయాన్ని నుంచి మీరు విడుదలవుతారు
అని చెప్పి చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారు బుద్ధి యోగం గురించి అంటే నిష్కామ కర్మ వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖాహి అనంతాశ్చ బుద్ధయో వ్యవసాయిన. సో కురువంశస్థుడా భక్తి మార్గంలో ఇలా నిశ్చయంగా స్థిరపడగలిగిన వాడికి బుద్ధి స్థిరంగా ఉంటుంది. అలా వాడికి ఒకటే లక్ష్యం, ఆత్మజ్ఞానం, భగవంతుని గురించిన జ్ఞానం తెలుసుకోవాలి, ఆధ్యాత్మిక జ్ఞానం కావాలి అన్నదే వాడి లక్ష్యం. కానీ స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు ఎలా ఉంటాయంటే పరిపరి విధాలు, బహుశాఖాహి అనంతాష్ట, ఎన్నో రకాల డైరెక్షన్స్ లో వెళ్ళిపోతూ ఉంటుంది వాళ్ళ మైండ్. అంటే కాన్సన్ట్రేషన్ లేదు. సో ఈ మార్గంలో ఉండాలి అంటే ఆ కాన్సన్ట్రేషన్ అనేది ఉండాలి. ఎవరైతే ఇలా ఆధ్యాత్మిక మార్గంలో ఉండాలి అనుకుంటారో వాళ్లకు ఈ కాన్సన్ట్రేషన్, ఈ ఫోకస్ ఉంటుంది. ఆ ఫోకస్ లేని వాళ్ళు మనసు పరిపరి విధాలు పోతుంది, ఆధ్యాత్మిక మార్గం వైపు వెళ్ళదు అని చెప్పి ఎగ్జాంపుల్ గా కాన్సన్ట్రేషన్ అనేది ఎలా ఉండాలి, ఫోకస్ అంటే అర్జునుడు మరి చిన్నప్పుడు వీళ్ళకి విలువిద్య నేర్పించేటప్పుడు ద్రోణాచార్యుడు వీళ్ళందరినీ కూడా మరి ఆ పక్షి బొమ్మ ఒకటి పెట్టి ఆ పక్షి కంటి మీద కొట్టాలి అని చెప్పి ఒక్కొక్కరిని పిలిచి మీకు ఏం కనిపిస్తోందరా అని అడిగితే వాళ్ళంతా పక్షి, చెట్టు, ఆకాశము, పిట్టలు అన్ని కనిపిస్తున్నాయి, ఆకులు, కొమ్మలు అని చాలా మంది చెప్తారు. కొంతమంది పక్షి ఒక్కటే కనిపిస్తోందని చెప్పిన వాళ్ళు కూడా ఉన్నారు. కానీ అర్జునుడు ఒక్కడే పక్షి కన్ను తప్ప ఏమీ కనపడడం లేదు అని చెప్తాడు. అప్పుడు బాణం వదలమని చెప్తారు. మిగిలినవి అన్ని కనిపిస్తోందన్న వాళ్ళని బాణం కూడా వేయించలేదు ఆయన వాళ్ళతో. సో అర్జునుడు పక్షి కన్ను కనపడుతోంది, ఇంకేం కనపడలేదు అన్నప్పుడు బాణం వేయి అంటే వేస్తే అది తిన్నగా ఆ బొమ్మ కంటి మీదే తగిలింది. సో అలా అంత ఫోకస్ ఉంటేనే, గురి ఉంటేనే, కాన్సన్ట్రేషన్ ఉంటేనే మనం చేయగలిగిన పని చేయగలుగుతాము అని ఇక్కడ ఇంకొక రకంగా భగవంతుడు మనకందరికీ కూడా చెప్తున్నారు. సో ఆధ్యాత్మిక మార్గంలో ఉండాలి అంటే అంత ఫోకస్ అవసరము. అలా లేనప్పుడు పరిపరి విధాలు మనసు పోయినప్పుడు అది సాధ్యం కాదు అని కూడా చెప్తున్నారు. యదా సంహరతే చాయం కూర్ముంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఈ ఇంద్రియాలను ఎలా స్థిత ప్రజ్ఞుడు అంటే ఈ మోక్షానికి దగ్గరగా ఉన్న వాళ్ళ లక్షణాలు ఎలా ఉంటాయి అది కూడా ఇక్కడ చెప్తున్నారనమాట బ్రీఫ్ గా. తర్వాత మళ్ళీ వివరంగా నెక్స్ట్ కొన్ని చాప్టర్స్ లో చూస్తాము. బట్ ఇక్కడ బ్రీఫ్ గా అన్ని విషయాలు చెప్పారు కాబట్టి చూస్తున్నాం. వాళ్ళను స్థిత ప్రజ్ఞులు అంటారు. స్థిత ప్రజ్ఞులు అంటే ఏమిటి, ఏ సందర్భంలో అయినా చలనం లేకుండా సమభావంతో ఒకే రకంగా రియాక్ట్ అవ్వకుండా ఉండగలిగిన వాళ్ళు స్థిత ప్రజ్ఞులు. వాళ్ళ గురించి ఇప్పుడు చెప్తున్నారు. అది తాబేలు గనక అవయవాలను తన చిప్పలోకి ఎలా అయితే లోపలికి లాగేసుకుంటుందో మొత్తం బయట పెడితే మన కాళ్ళు అవి దాని కనిపిస్తాయి తాబేలు, కానీ ఒక్కొక్కసారి అన్ని లోపలికి లాగేసుకుంటుంది, అప్పుడు మనకి దాని చిప్ప తప్ప ఏమీ కనిపించదు. సో అలాగే అన్ని ఈ విషయ సుఖాలు అంటే ఈ భౌతిక ప్రపంచంలో కనిపించే ఈ ప్రలోభాలు, మెటీరియల్ వరల్డ్, ఈ డిజైర్స్ అని ఇంగ్లీష్ లో అంటాం, తెలుగులో మనం ఈ విషయ సుఖాలు అంటే ఈ పైకి కంటికి కనిపించే ఈ తాత్కాలిక సుఖాల నుంచి మనస్సును మళ్లించి లోపల, ఇంద్రియాల నుంచి మనస్సును మళ్లించి లోపలికి మనం అంతర్గతంగా చూడగలిగిన వాడు స్థిత ప్రజ్ఞుడు. అంటే ఎవరైతే ఈ ఇంద్రియ ప్రలోభాలతో ఇంద్రియాలన్నీ చూపిస్తుంటే అవి కావాలి ఇవి కావాలంటే ఈ విషయ సుఖాల్లో మునిగిపోకుండా ఆ ఇంద్రియ ప్రభావాలను తప్పించుకుని మన యొక్క దృష్టిని బయట ప్రపంచపు ఈ మోజుల మీద కాకుండా లోపల అంతర్గతంగా తిప్పుకోవాలి అంటే అది ఏమిటి అని వెంటనే మనకి డౌట్ వస్తుంది. అంటే లోపల ఉన్న ఆత్మ, ఈ జ్ఞానం ఏమిటి అనేది ఫోకస్ చేసి దానిని అర్థం చేసుకోవటానికి ప్రయత్నించటం వాళ్ళు. అంటే ఎవరైతే ఈ భౌతిక విషయ సుఖాలకు ప్రలోభపడకుండా ఇంద్రియాలను కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు స్థిత ప్రజ్ఞులు అని చెప్తున్నారు. సో ప్రతిదానికి రియాక్ట్ అవ్వకుండా, ప్రతి చూసిన ప్రతి కావాలనుకుండా అది స్టార్ట్ చేయడం, కోరికలను అరికట్టుకోవటం, అది ఇంకా ముందు క్లియర్ గా చూస్తాము. బట్ ఎనీవే ఆ ఇంద్రియాలను కంట్రోల్ చేసుకుని మనస్సును లోపల నిత్యమైన ఆధ్యాత్మిక మార్గంలో మనం తిప్పగలిగినప్పుడు అలా తిప్పగలిగిన వాళ్ళు స్థిత ప్రజ్ఞులు.
ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామ కామాత్ క్రోధోభిజాయతే. వెరీ ఇంపార్టెంట్ మీనింగ్ ఉంది ఇక్కడ. సో ఏ విషయాన్నైతే మనం ధ్యానిస్తూ ఉంటాం అంటే ఆలోచిస్తూ ఉంటామో సంగస్తేషూపజాయతే, దాని మీదే అటాచ్మెంట్ పెరిగిపోతుంది, క్రియేట్ అయిపోతుంది. ఉదాహరణకి షాప్కి వెళ్తాం, ఒక మంచి చీర చూస్తాం, లేకపోతే మంచి నగలు చూస్తాం, ఇంకేదో మంచి వస్తువు, మంచి సోఫా చూస్తాం. ఇది చూసిన వెంటనే బాగా మనకి చాలా బాగుంది అనిపిస్తుంది. ఇక దాని గురించి ఆలోచిస్తాం, చాలా బాగుంది, చాలా బాగుంది, కూర్చుంటే మెత్తగా ఉంది, కలర్ బాగుంది, మన ఇంట్లో వేసుకుంటే బాగుంటుంది. ఇలా మనకు దాన్ని ఆలోచించిన కొద్దికి నెక్స్ట్ ఏమిటి, దాని మీద ఇంట్రెస్ట్ పెరిగిపోతుంది. ఆ నెక్స్ట్ ఇంట్రెస్ట్ పెరిగిపోయిన తర్వాత ఏం జరుగుతుంది, సంగాత్ సంజాయతే కామ. ఈ అటాచ్మెంట్ పెరిగిన వెంటనే దాని మీద కామం, కోరిక పెరిగిపోతుంది. దాని మీద వెంటనే అది కొనుక్కోవాలి. అటాచ్మెంట్ దాని మీదే మనసు ఉంటూ ఉంటూ అటాచ్మెంట్ వెంటనే కోరిక వచ్చేస్తుంది, ఇక్కడ కొనుక్కోవాలి. కామాత్ క్రోధోభిజాయతే, కామం నుంచి క్రోధం పుడుతుంది. మరి అది కొనుక్కోవాలంటే మన దగ్గర 500 ఉన్నాయి, అది 1000 రూపాయలు అవుతుంది, సో మనకి డబ్బు లేదు కొనుక్కోవడానికి, ఇది చాలా బాగుంది అని వెంటనే అసంతృప్తి, కోపం వచ్చేస్తుంది. కాబట్టి ఎప్పుడు ఈ ఇంద్రియ విషయాలు ఆలోచించే వాడికి ఇక వాటి మీదే ఇంట్రెస్ట్ పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికలు కోపాన్ని కలుగజేస్తాయి. క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమః స్మృతిభ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. ఇక మరి కోపం కలిగితే తర్వాత ఏం జరుగుతుందో ఇక్కడ చెప్తున్నారు. క్రోధోద్భవతి సమ్మోహ, ఈ క్రోధంతో ఇక అసలు మైండ్ సరిగ్గా పనిచేయదు, మోహం వచ్చేస్తుంది, మైకం కమ్మినట్లుగా. కోపం విపరీతంగా వస్తే చూడండి, మనం ఏమంటాం, పిచ్చి కోపం వచ్చింది వాళ్లకు అంటూ ఉంటాం. సో ఆ పిచ్చి కోపం అనేది వచ్చినప్పుడు ఏది స్మృతి విభ్రమ, సమ్మోహాత్ స్మృతి విభ్రమ అంటే అలాంటి మోహంలో పడిపోయి, మాయలో, ఆ కోపం యొక్క మోహంలో స్మృతి విభ్రమ. స్మృతి కూడా అంటే మనకి స్మృతి అంటే ఇక్కడ మెమరీ అని, మైండ్ పోతుంది అని అర్థం అనమాట. అంటే దాని అర్థం ఏంటి, మంచేదో చెడోదో తెలియనటువంటి విచక్షణ కూడా మనకి పోతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశో, అంతే. మరి ఆ విచక్షణ లేనప్పుడు బుద్ధి కూడా పోతుంది. ఇది రైట్ మార్గమా, అది రాంగ్ మార్గమా తెలియదు. పిచ్చి కోపంలో మనం తెలియకుండా ఎదుటి వారిని ఎన్నో మాటలు అనొచ్చు, ఎదుటి వారిని కొట్టవచ్చు, ఎదుటి వారిని మాటలతో గాని మరి శారీరకంగా గాని హింసించవచ్చు, ఎన్నో జరుగుతూ ఉంటాయి. ఆ కోపం వచ్చినప్పుడు స్మృతి కూడా భ్రమించిపోయి, బుద్ధి నాశనం అయిపోయి, విచక్షణ జ్ఞానం నశించటం అనమాట స్మృతి భ్రమ. దాంతో బుద్ధి నాశనం అయ్యి, బుద్ధి నాశనం అయితే ఏమవుతుంది, ప్రణశ్యతి, మనిషే నాశనం అవుతాడు. మరి అంతే కదా, అవతల వాళ్ళని హింసిస్తాం, మాటలతో అయినా మరి చేతలతో అయినా. సో అదంతా కూడా ఈ కోపంతో మొదలవుతుంది. కోపం ఎలా మొదలవుతుందో ఇక్కడ చెప్పారు. ఏది ఈ ఇంద్రియ విషయాలు మోజుల గురించి ఆలోచించి వాటి మీద ఇంట్రెస్ట్ పెంచుకుని, ఆ ఇంట్రెస్ట్ తో కోరిక పెంచుకుని, కోరిక తీరలేదని కోపం రాగానే ఇంకా చిరాకు, దాంతో బుద్ధి పనిచేయకుండా పోవటం, దాంతో విచక్షణ జ్ఞానం నశించక బుద్ధి పోయి ఇష్టం వచ్చినట్లు ప్రవర్తించి మనిషే నాశనం అవడం జరుగుతుంది అని చాలా చక్కగా క్లియర్ గా లాజికల్ గా స్టెప్స్ వైజ్ గా భగవంతుడు ఈ 2 శ్లోకాల్లో చెప్పారు. సో స్థితప్రజ్ఞుల గురించి చెప్తూ, కాబట్టి స్థితప్రజ్ఞులు అనే వాళ్ళు ఈ ఇంద్రియాలను కంట్రోల్ చేసుకుని విషయ సుఖాల మీద లేకుండా లోపలికి మైండ్ తిప్పుకుంటారు. తాబేలు కనుక అవయవాలను లోపల పెట్టినట్టు మనం ఎంతసేపు ఈ బయట ప్రపంచపు విషయ సుఖాల్లో మునక్కుండా అసలు ఇదేమిటి, ఈ ఆత్మ ఏమిటి, మనం ఎందుకు వచ్చాము, ఈ ఆత్మ ఏమిటి అనేది కొంచెమైనా అర్థం చేసుకోవటానికి ఆధ్యాత్మికతను ప్రయత్నించాలి. భగవంతుడి వైపు, మనసు వైపు, ఆత్మ వైపు లోపలికి చూడటం ప్రారంభించాలి అని చెప్తున్నారు. ఈ స్థితప్రజ్ఞులు మరి ఇంద్రియాలన్నిటినీ కూడా జయించి వాళ్ళు ఎలా ఉంటారు అంటే, అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో నిరంతరం నిండుతూ ఉన్నా కూడా మరి ఈ సముద్రం చలించకుండా ఎలా ఉంటుంది, నదులన్నీ వచ్చి ఎప్పుడు కలుస్తూ ఉంటాయి, మరి అయినా కూడా అది అలాగే అన్నింటినీ కలిపేసుకుని మెల్లగా ప్రవహిస్తూనే ఉంటుంది సముద్రం. అలాగే ఈ కోరికలు ఎప్పుడు జనిస్తూ ఉన్న వాటిని అణిచివేసి ఎవరైతే ఉండగలుగుతారో వాళ్ళు శాంతిని పొందగలరు. ఈ భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం అనేది లేదు. సశాంతి మాప్నోతి నకామ కామి. కోరికలు లేని వాడికి ఈ శాంతి అనేది
ఉంటుంది. కానీ కోరికలతో నిండిపోయి ఉన్నప్పుడు ఆ సుఖాలకు బానిస అయిపోయిన వాళ్ళకి ఇంకా మోక్షం అనేది సాధ్యం కాదు అని చెప్తున్నారు. సో మెయిన్ గా ఈ కోరికలను అణుచుకోవటానికి, ఇంద్రియాలను కంట్రోల్ చేయటానికి ట్రై చేయాలి. స్థిత ప్రజ్ఞులు అది చేయగలరు కాబట్టి వాళ్ళు ఎప్పుడు శాంతిలో ఉంటారు. ఏషా బ్రాహ్మీ స్థితి పాఠ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఇలా ఈ స్థిత ప్రజ్ఞులు బ్రహ్మజ్ఞానాన్ని పొందిన వాళ్ళు పొంది, అలా పొందిన తర్వాత బ్రహ్మజ్ఞానం, వాళ్ళ ఆత్మజ్ఞానం, మరి భగవంతుణ్ణి అర్థం చేసుకుని వాళ్ళు ప్రపంచ విషయాల మీద మళ్ళీ దృష్టి మరలదు. కాబట్టి మరణ సమయంలో కూడా ఈ వివేకంతో ఎవరైతే స్థిరంగా ఉంటారో మరి జనన మరణ చక్రం నుంచి వాళ్ళు విముక్తులవుతారు అని ఇక్కడ క్లియర్ గా చెప్తున్నారు. మరి మనం ఆత్మ ఒక శరీరం నుంచి ఒక శరీరంలోకి వెళ్తుంది, ఇక దీనికి అంతే లేదా అని మనందరికి డౌట్ వస్తుంది. ఇక్కడ ఆన్సర్ అన్నమాట దానికి. ఎవరైతే ఇలా స్థిత ప్రజ్ఞతతో ఈ బ్రహ్మ జ్ఞానం పొందుతారో వాళ్ళు మళ్ళీ ఈ ప్రపంచ విషయాల మీదకి వాళ్ళ దృష్టి మరలదు. మరణ సమయంలో కూడా ఇదే వివేకంతో స్థిరంగా ఉన్న వాళ్ళు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందుతారు. ఆ పొంది భగవంతుడి యొక్క దివ్యధామాన్ని చేరుతారు అని చెప్పి బ్రహ్మ నిర్వాణం రుచ్చతి. సో ఆ నిర్వాణం వాళ్ళకు ప్రాప్తిస్తుంది. అంతకాలంలో కూడా వాళ్ళు ఇదే స్థితిలో ఉంటే ఆ బ్రహ్మ నిర్వాణం రుచ్చతి, వాళ్లకు భగవత్ ప్రాప్తి వస్తుంది. సో ఈ కలియుగ ధర్మం. సో 4 యుగాలు ఉన్నాయి. ఎవరు ఈ యుగాలు ఏమిటో చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం ఇచ్చారు భగవంతుణ్ణి చేరుకోవటానికి. సో ఈ 4 యుగాల్లో మరి ఆఖరిది కలియుగం. కలియుగ ధర్మం ఏమిటి అంటే భగవన్నామాన్ని జపించటమే కలియుగ ధర్మం. కాబట్టి కలియుగంలో నామస్మరణ అన్నది మన ధర్మం. కాబట్టి మనం కూడా ఈ హరే కృష్ణ నామస్మరాన్ని స్మరిస్తూ ఈ భగవత్ మార్గంలోకి వెళ్ళటానికి ప్రయత్నించుదాం. మరి ఈ చాప్టర్ లో మనం నేర్చుకున్నది ఏమిటి అంటే మనం ఈ బాడీ కాదు, ఆత్మ అన్నది నేర్చుకున్నాం. మనం పైకి కనిపించే శరీరం కాదు, లోపల ఉన్న ఆత్మ. తర్వాత ఈ సుఖము దుఃఖము కూడా ఎప్పుడు నిత్యంగా ఉండవు అనే విషయం కూడా నేర్చుకున్నాం. ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్య. ఎలా శీతోష్ణ సుఖ దుఃఖద, శీతాకాలం చలికాలం ఎలా వస్తాయి, సుఖ దుఃఖాలు కూడా ఎప్పుడు వస్తూ పోతూ ఉంటాయి. దానిని తట్టుకోవడం నేర్చుకోవాలి. తర్వాత ఆఖరికి ఏం నేర్చుకున్నాము? మనం భగవంతుణ్ణి శరణు వేడాలి అనేది నేర్చుకున్నాం. ఆ భగవంతుడి వైపు స్థిత ప్రజ్ఞులుగా మనం తిరగగలిగినప్పుడు మనము మోక్ష మార్గానికి అది దారి. సో ఈ అని చెప్తూ కర్మయోగం, మరి అంతకు ముందేమో నిష్కామ కర్మయోగం అంటే ఆ ప్రతిఫలాపేక్ష లేకుండా పనులు చేసి భగవంతుడి కోసం అనేటటువంటి ఆయన ప్రీత్యర్థం చేయటం, అది కర్మయోగం అని కూడా చెప్పారు. తర్వాత స్థిత ప్రజ్ఞలు ఎలా ఉంటారు అన్నది చెప్పారు. అలా స్థిత ప్రజ్ఞతతో భగవంతుని శరణ వేడుతూ ఉండవచ్చు. అలాగే హరే కృష్ణ నామజపాన్ని చేయవచ్చు అని ఇక్కడ చెప్తున్నారు. సో ఆన్సర్ చూద్దాము. 4 యుగాస్: కృతయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం. శ్రీ శేషు మాతాజీ వెరీ గుడ్. ఇన్ఫినిక్స్ హాట్ 8 ఫోన్ ఉన్న వాళ్ళు త్రేత, ద్వాపర, కృత, కలి. వెరీ గుడ్. కానీ ఆర్డర్ కరెక్ట్ గా చెప్పాలి అంటే కృత ఫస్ట్, తర్వాత త్రేత, ద్వాపర, కలి, తర్వాత రాజేశ్వరి మాతాజీ కృతయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం. వెరీ గుడ్. ఓకే, దీస్ ఆర్ ద 4 యుగాస్. సో ఈ 4 యుగాల్లో కలియుగంలో భగవంతుని చేరుకునే మార్గం ఏంటి అంటే అది యజ్ఞం, దానం, తపస్సు. రజనీ మాతాజీ వెరీ గుడ్. సో 4 యుగాల్లో ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం చెప్పారు భగవంతుని చేరుకోవటానికి. ఏమిటో చెప్పగలిగితే రాయండి, చాట్ బాక్స్ లో టైప్ చేయొచ్చు. చూద్దాము. యజ్ఞము, దానము, తపస్సు అని చెప్తున్నారు. అయితే కరెక్ట్ గా ఏ యుగంలో ఏమిటి అన్నది మీకు తెలిస్తే కనుక చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాం. ఇంకపోతే సో ఇది ఇందాక మనం చూసాం, కోరిక. మనం ఏదైనా వస్తువులు చూసామంటే దాని మీద ఆసక్తి కలుగుతుంది, అటాచ్మెంట్. ఆసక్తి కలిగిన వెంటనే కోరిక కలుగుతుంది. లస్ట్ అంటే కోరిక అనుకోండి ఇంగ్లీష్ లో. ఆ కోరిక కలగగానే కోపం వస్తుంది. ఎందుకు? ఆ కోరిక ఒక్కొక్కసారి తీరుతుంది, తీరకపోతుంది, వెంటనే కోపం వస్తుంది. కోపం రాగానే ఏమవుతుంది?
మోహం వస్తుంది. మోహం వస్తే స్మృతి నశిస్తుంది, స్మృతి భ్రమిస్తుంది. అంటే మైండ్ ఏది మంచి ఏది చెడు అని నిర్ణయించుకోలేని విచక్షణ పోతుందని అర్థం. ఆ విచక్షణ పోగానే ఏమవుతుంది, మరి మనిషే నశిస్తాడు, బుద్ధి నాశనం అవుతుంది, మనిషే నశిస్తాడు. లాస్ ఆఫ్ ఇంటెలిజెన్స్. ఆ విచక్షణ లేనప్పుడు బుద్ధి ఉండదు, బుద్ధి లేకపోతే మనిషే ఉండడు అన్నది ఇక్కడ మళ్ళీ చెప్తున్నారు అనమాట. యజ్ఞం దానం ధర్మం అని చెప్పి వాణి మాతాజీ చెప్తున్నారు. కలియుగంలో నామస్మరణ రాజేశ్వరి మాతాజీ, భగవన్ నామస్మరణ కలియుగం చంద్ర మాతాజీ. ఓకే, సో కలియుగంలో అందరూ మీరు చెప్పింది కరెక్టే. సో కృతయుగంలో భగవంతుని చేరుకునే మార్గం తపస్సు. ఆ రోజుల్లో అది పెద్ద యుగం. కృతయుగంలో చాలా సంవత్సరాలు ఉన్నాయి, అవన్నీ నెక్స్ట్ చాప్టర్స్ లో మళ్ళీ డీటెయిల్ గా చూస్తాం. తపస్సు నెక్స్ట్. ఆ తర్వాత త్రేతాయుగంలో యజ్ఞాలు, ఆ తర్వాత ద్వాపర యుగంలో అర్చనలు, కలియుగంలో నామస్మరణ అని చెప్పి చెప్తారు. వెరీ గుడ్. ఓకే, సో అవి ఆన్సర్స్. వెరీ గుడ్. జయమాతాజీ చెప్పారు. తపస్సు కృతయుగం, యజ్ఞం త్రేతాయుగం, దానము అంటే అర్చన, టెంపుల్లో పూజలు అవి చేయటం, పూజలు అవి చేసినప్పుడు అది కూడా. బట్ ముఖ్యంగా అవి ద్వాపర యుగం లో అర్చనలు, కలియుగంలో నామస్మరణ. వెరీ గుడ్. హరే కృష్ణ. సో వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో వైష్ణవ ప్రణామంతో ఎప్పుడు క్లాస్ ఎండ్ చేస్తాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. హరే కృష్ణ. సో ఇప్పుడు పోల్ క్వశ్చన్స్ ఇస్తాను, అది చూస్తూ మీరు చూసేటప్పుడు మీరు ఏదైనా క్వశ్చన్స్ ఉన్నా లేదంటే శ్లోక ప్రాక్టీస్ అప్పుడు చేయొచ్చు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. కళ్యాణి మాతాజీ ఉన్నారా? ఉన్నాను మాతాజీ. హరే కృష్ణ. ఓకే, హరే కృష్ణ మాతాజీ. ఓకే మాతాజీ, క్వశ్చన్స్ చదువుతారా మాతాజీ? ఎవరైనా క్వశ్చన్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి దయచేసి, లేదంటే శ్లోక ప్రాక్టీస్ చేయాలన్నా కూడా హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సెకండ్ చాప్టర్, ఫస్ట్ క్వశ్చన్. అర్జునుడు దేనిని గురించి నిర్ణయించుకోలేకపోయాడు? తన బంధువులని చంపాలా వద్దా అని. పోరాటం పాపం కాదా? పోరాడడం తన కర్తవ్యమా అని పైన పేర్కొన్నవన్నీ. సెకండ్ క్వశ్చన్. దేహినోస్మిన్ యదా దేహే అంటే ఏమిటి? శరీరం వివిధ మార్పులకి లోనవడాన్ని ఆత్మ చూస్తుంది. శరీరం వివిధ మార్పులకి లోనవుతున్న ఆత్మను చూస్తుంది. మనస్సు మరియు శరీరం వివిధ మార్పులకి లోనవుతున్న ఆత్మను చూస్తాయి. శరీరం వివిధ మార్పులకి లోనవడాన్ని మనసు చూస్తుంది. థర్డ్ క్వశ్చన్. భగవాన్ యొక్క 6 లక్షణాలను జాబితా చేయండి. పుట్టుక, ఎదుగుదల కొంతకాలం ఉంటుంది. ఉత్పత్తుల ద్వారా ఉత్పత్తి తగ్గిపోతుంది మరియు అదృశ్యం అవుతుంది. సర్వధనవంతులు